บายดีเนาะพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางหวยลาวสไตล์พี่น้องเนาะ ของงวดวันที่ 5 เมษายน 68 เนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะพี่น้อง นี่เนาะ สำหรับลาวสตาร์เนาะพี่น้องเนาะ นี่ ให้เด่น 2 กับ 6 เนาะพี่น้องเนาะ มาเบิ่งผลมันออกนำกันเด้อพี่น้องบาด ผลมันออกพี่น้อง ข้างบนเนาะนี่ 723 ข้างล่าง 57 พี่น้องเอ้ยเนาะนี่ เสียดายเนาะพี่น้องเนาะ เข้าแต่ตัวเด่น แต่ว่าเจาะบ่เข้าพี่น้อง ให้เด่นเข้าที่ตัวรองเนาะพี่น้องเนาะ 23 เข้าในชุดวินเด้อพี่น้องเด้อ นี่บ่าวภูมิก็บอกอยู่เนาะนี่ ว่าชุดวินเนาะ ไผมักก็เอาไปตัดเล่นเนาะ แต่ว่าบ่าวภูมิบ่ได้จับให้เนาะ บ่าวภูมิย้านมันหลายเนาะพี่น้อง นี่ อ่ะ ไปกันต่อเนาะพี่น้องเนาะ ไปกันต่อเลยเนาะ บัดนี้ของงวดวันที่ 6 เนาะพี่น้องเนาะ สำหรับมื้อนี้ก็เข้าแต่ตัวเด่นเนาะ ชุดวินก็เข้าเนาะพี่น้อง อ่ะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ บางเทื่อบ่าวภูมิก็เจาะให้บ่เข้าเนาะพี่น้อง แต่ว่าตัวเด่นเข้าเนาะพี่น้องเนาะ อ่ะ ก็สายรูดสายวิ่งก็คงสิได้กันเนาะพี่น้องเนาะ สำหรับแนวทางหวยลาวสตาร์เนาะพี่น้อง อ่ะ ก็ไปกันต่อเลยพี่น้อง ของงวดวันที่ 6 เนาะพี่น้องเนาะ 6 เมษายน 68 เด้อพี่น้องเด้อ จบคลิปนี้เนาะ บ่าวภูมิก็สิหาเฮ็ดกับข้าวกินแล้วบาดนี้ นี่ หวยลาวสตาร์เนาะพี่น้อง ลาวสตาร์ของงวดวันที่ 6 เมษาเนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใด สูตรใดที่มันเดินดี บ่าวภูมิก็เอาสูตรนั้นแหละเนาะพี่น้อง นี่เนาะ สำหรับเด่นเด้อพี่น้องเด้อ เด่นเบอร์อื่นเนาะ สำหรับลาวสตาร์เนาะ เด่นเบอร์อื่นให้เด่นไปที่ 9 กับ 0 เด้อพี่น้องเด้อ ตัวเด่นเนาะ ให้เด่น 9 กับ 0 พี่น้อง สำหรับลาวสตาร์เบอร์อื่นเนาะ เด่น 9 กับ 0 พี่น้อง นะ ก็เอามาจับคู่นำกันเนาะพี่น้องเนาะ 723 ให้เด่น 9 กับ 0 เนาะพี่น้อง บางเทื่อบ่าวภูมิจับคู่ให้มันก็บ่เข้าเด้อพี่น้องเด้อ นะ จับ 9 ก่อนเนาะพี่น้อง 92 93 97 ระวังเด้อพี่น้องเด้อ 97 กับ 91 ตัวเดียวกันเนาะพี่น้อง 0 บาดนี้พี่น้อง 02 03 07 นี่เนาะ สำหรับแนวทางลาวสตาร์เนาะพี่น้องเนาะ 12 3 33 เนาะ สำหรับชุดวินเนาะ 6901 เด้อพี่น้องเด้อ นี่ชุดวินเนาะ นี่ 6901 เนาะ บ่าวภูมิก็สิตัดออกมาให้แค่สองคู่เนาะพี่น้อง 69 กับ 01 เนาะ ที่ตัดออกมาให้จากชุดวินเนาะพี่น้องเนาะ สำหรับเด่นเบอร์อื่นให้เด่น 9 เด้อพี่น้องเด้อ นี่สำหรับลาวสตาร์เนาะ ให้เด่น 9 ชุดสามตัวก็ตัดออกมาในนี้ก็ได้เนาะพี่น้องเนาะ นี่ อ่ะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวสตาร์งวดวันที่ 6 เนาะพี่น้องเด้อ นี่ ไผมักก็แคปหน้าจอไปเป็นแนวทางเลยเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ ส่วนไผที่บ่มีเวลาเบิ่ง YouTube กันเนาะ ก็สามารถเข้าบ้านบ่าวภูมิได้เนาะพี่น้องเนาะ นี่ บ่าวภูมิก็สิดึงเข้าเนาะ แอดไลน์มา บ่าวภูมิก็สิดึงเข้าฟรีเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ เดี๋ยวจะมาพ้อกันคลิปหน้าพี่น้อง สบายดีครับ